เมื่อป้อแม่ยังกินหยังขว้างโบ๊ะขว้างบะ พอป้อแม่ตายละ เป็นบ่าหอยน้อยจา อันนี้ก็เป็นกำปราชญ์โบราณว่า อู้ถึงมนุษย์คนเฮา เมื่อป้อแม่อยู่เนี่ย จะเป็นลูกที่ได้ใจป้อแม่ ป้อแม่เลี้ยงมาอย่างตามใจ บ่ค่อยเอาการเอางาน ได้อะหยังมาบ่ฮู้จักทุกข์จักยาก ใค่ได้เงินก็ขอกับป้อกับแม่ ซื้อกินอะหยังนี่ โอ้ กินโบ๊ะขว้างบะ กินเกิ่งขว้างกลางเพิ่นว่า พอป้อแม่ตายละ ต้องได้ลำบากละ การที่หาเงินทอง บ่ค่อยจ้างค่อยเป็น บ่จ้างกึ๊ดจ้างสร้าง สมบัติป้อแม่มีหยังก็ขายกิน ขายกิน ขายกิน ผลสุดท้ายกลายเป็นบ่าหอยน้อยจา ก็เป็นบ่าแหลมแต้มแตก บ่มีหยังละ เสี้ยงสมบัติป้อแม่ก็เอาตั๋วบ่รอด กลายเป็นคนลำบากทุกข์ผาน อย่างอี้ก็มีนะครับ